บอสโจได้พรีเซนเตอร์ผลิตภัณฑ์ใหม่ไม่ธรรมดา ผลิตภัณฑ์ใหม่ของบอสโจ ณ ปัจจุบัน พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็คงจะรู้กันดี เป็นเรื่องราวของยูพรีเมียม สำหรับพรีเซนเตอร์ที่หยังครับ ที่นำมาโปรโมท พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็รู้ หลายผู้หลายคนก็ยังบ่ฮู้บ่ทราบ พรีเซนเตอร์คนนี้บอกได้เลยว่าบ่ธรรมดา ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับสาวน้อยเพชรบ้านแพงไปเล่นอยู่ทางจังหวัดบุรีรัมย์ อำเภอบ้านด่าน ลงคิวการคิวงานไว้ว่าวัดปลัดปุกบ่ บ้านปลัดปุก หรือว่าบ้านเชี่ยว หรือหยังนี่ล่ะครับ พี่น้องอยู่ใกล้อย่าลืมไปให้กำลังแรงเชียร์แรงใจนะครับเด้อ สำหรับมื้อคืนที่ผ่านมา พี่น้องมิตรหมอแคนแฟนหมอลำสร้างความประทับอกประทับใจให้กับแฟนคลับ FC ทั้งจังหวัดสุรินทร์ อำเภอจอมพระ มาให้กำลังใจกันอย่างอุ่นหนาฝาคั่ง หันมาว่าเรื่องผลิตภัณฑ์ใหม่ของสาวน้อยเพชรบ้านแพง เซรั่มกันแดด พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำก็สิได้เบิ่งทางสื่อโซเชียล สื่อโซเชียลว่าจั่งใดครับ สื่อโซเชียลที่บอสโจเพิ่นเอาลงนะครับเนาะ ณ ปัจจุบันนี่ เอาลงว่าจั่งใดครับ ครีมกันแดดยูพรีเมียม เปิดพรีออเดอร์วันที่ 31 มีนา 69 สามซอง 100 บาท หนึ่งชุด ค่าจัดส่ง 25 บาท สามชุด ราคา 299 ค่าจัดส่งฟรี 10 ชุด ราคา 999 ค่าส่งฟรี สามชุดขึ้นไป ค่าส่งฟรี ช่องทางนะครับเด้อ สินค้ายูพรีเมียม เบอร์พร้อมเพย์ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ติดต่อทางเพจสาวน้อยเพชรบ้านแพงได้เลยเด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ พรีเซนเตอร์คนสวย พรีเซนเตอร์คนงาม บ่ธรรมดาครับ เป็นไผไปบ่ได้ นั่นคือลูกสาวผู้กก ลูกสาวผู้เข้า คนเด่น คนดี คนดังของสาวน้อยเพชรบ้านแพง ได้ขึ้นมาจั่งซี้ครับ เป็นโลโก้ หรือว่าเป็นพรีเซนเตอร์ที่ค่าโตบ่ธรรมดาครับ นั่นคือหล่าน้อยอุ๋งอิ๋ง จนบอสโจครับได้ออกมาโพสต์เว้าฮอดจอดถึงพรีเซนเตอร์คนนี้ว่า ปาด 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 รูปนี้คืองามแท้ ไผเฮ็ดนี่ บอสโจบ่ได้เฮ็ดเองเนาะ อาจจะมีแฟนคลับ FC ที่เพิ่นแต่งภาพแต่งหยัง กราฟิกดีไซน์ ออกแบบ ถือว่าสวยงามครับ เอาหล่าน้อยอุ๋งอิ๋งมาเป็นพรีเซนเตอร์ เอาหล่าน้อยอุ๋งอิ๋งมาเป็นหยังครับ เป็นสื่อนำ ว่าซั่นเถาะ ส่วนหนึ่งเลยครับ หล่าน้อยอุ๋งอิ๋งได้ใช้เอง หลายๆผู้หลายๆคนก็ได้ใช้เอง แม่นหยังคือเอาหล่าน้อยอุ๋งอิ๋ง เพราะว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นผู้ที่หลายๆผู้หลายๆคนเบิ่งแยง ว่าซั่นเถาะ ได้เห็นเบิด ได้เห็นความเด่น ความดัง ความปัง มีแฟนคลับ FC มากมายทั่วโลกก็ว่าได้ เพราะว่าสื่อทางช่องแอปแดง หรือว่ายูทูบหมู่เฮาเจ้าข้อยนี่ ไปไกลทั่วโลก เอาหล่าน้อยอุ๋งอิ๋งมาเป็นพรีเซนเตอร์ มาเป็นคนโปรโมท พี่น้องมิตรหมอแคนแฟนหมอลำก็ให้ความสนอกสนใจกันมากมาย จับจองกันบ่หวาดบ่ไหวครับ บอสโจนี่ถือว่าเฮ็ดงานอย่างหนัก อดตาหลับขับตานอน ลาวเฮ็ดหยังก็ตามครับ บอสโจลาวสิเป็นคนที่ว่าเอาจริงเอาจังกับสิ่งนั้นๆ บ่ปล่อย บ่ปะถิ่มง่ายๆ ถ้าบ่ดีจริง เพิ่นก็บ่กล้าเอามา บ่กล้าเอามาเฮ็ด บ่กล้าเอามาทำ บ่กล้าเอามาโปรโมท บ่กล้าเอามาขาย แม่นบ่ครับ เพราะหยังครับ หนึ่งเลยครับ ชื่อเสียงครับ สาวน้อยเพชรบ้านแพง แบรนด์นี้บ่ธรรมดาครับ เป็นเจ้าของคณะหมอลำสองวง เจ้าของรถแห่ ล่าสุดของล่าสุดนั่นก็คือมาเฮ็ดผลิตภัณฑ์กันแดดนี่ละ ให้เสริมความงาม เว้ากันง่ายๆ ถือว่าบ่ขายผ้าเอาหน้ารอดแน่นอน ถ้าบ่ดีจริง บอสโจลาวบ่เฮ็ด บ่ดีจริง บอสโจลาวสิบ่ทำใน บ่ว่าจะเป็นงานเป็นการต่างๆ ทางด้านศิลปินนักร้องคือกัน ถ้าบ่ดีจริง ลาวก็บ่ปล่อยขึ้นเวทีเด้ครับ ปล่อยไปช่วงแรกๆ ถ้าบ่ดี ต้องปรับ ต้องเปลี่ยนใหม่ เห็นบ่ครับ คุณภาพมันต้องมาก่อน สำหรับผลิตภัณฑ์แบรนด์สาวน้อยเพชรบ้านแพงนี่บ่ธรรมดา พี่น้องมิตรหมอแคนแฟนหมอลำสนอกสนใจก็จองได้ครับ วันที่ 31 มีนานี่ จองก่อนล่วงหน้าครับ ในช่วงนี้ บอสโจนี่บ่ได้หลับ บ่ได้นอน เพราะตอบแชทมิตรหมอแคนแฟนหมอลำนี่ โทรศัพท์นี่จับบ่ต่ำกว่า 4-5 ชั่วโมง ถ้าได้จับโทรศัพท์แล้วมันวางบ่ได้ครับ ถือว่าลาวทุ่มเทเพื่องานนี้โดยเฉพาะ เอาหลาน้อยอุ๋งอิ๋งนี่มาเป็นผู้ทดลองใช้ กับอีกหลายๆ ผู้หลายๆ คน อย่างพ่อยุทธเนาะ แต่กี้แต่ก่อนเขาก็เอิ้นกันว่าพ่อยุทธหน้าแหล่ ณ ปัจจุบันเฮาสิได้เห็นว่าหน้าลาวเปลี่ยนแปลงไปเด้อครับ หลังจากที่ลาวใช้ยูพรีเมียม เหลือผู้หนึ่งครับ นั่นคือพ่อเอก พ่อหลาน้อยอุ๋งอิ๋ง ต้องทดสอบ ต้องทดลอง ทดลองใช้ครับ เพื่อหยังครับ เพื่อเป็นการประชาสัมพันธ์ ผู้ใดอยากได้จองก่อนล่วงหน้าครับ เบิดแล้วเบิดเลย ถ้าเบิดแล้วก็สิรออีกประมาณ 45 มื้อเนาะพี่น้องเนาะ ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยง อยู่ดีมีแฮงหลายผู้หลายคนเด้อครับเด้อ ช่วงนี้อากาศเปลี่ยนแปลงครับ ให้เบิ่งผลิตภัณฑ์ก่อนเด้อครับเด้อ นี่คือผลิตภัณฑ์ที่สิได้ก่อนว่าซั่นนี่ ตัวนี้มันซื้อหนึ่งฟรีอีกสอง ตัวนี้ครับ แบบนี้ครับนี่ ถ้าเป็นหยังครับ ทั้งหมดสามซอง เพียง 100 บาทเท่านั้น โปรโมชั่น เปิดตัวครีมกันแดดยูพรีเมียมบายสาวน้อยเพชรบ้านแพง พิเศษราคาปกติซองละ 189 เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม